杨思琪日前高调宣布同拍拖九年的李永豪分手啊，于是宣布之后佢闭关咗一日。在今天晏昼三点几的时候，他揸住架车车埋妈妈，一路离开将军澳的住所，去到尖沙咀啊。沿途杨思琪佢左穿右插，希望甩咗我哋架采访车。不过边有咁易噶？最后尾俾我哋跟到去尖沙咀。他一落车之后，即刻有大批记者包围佢影相啊。佢只系笑一笑，并且冇讲过任何嘢咁滞。就连被问及系唔系有喜呢个问题，佢都只系苦笑下就算啦。而佢最后尾去到嘅目的地呢座商业大厦，好似都有唔少医生嘅，算唔算系证实咗大肚嘅传闻？